水過烏泥，大家攏會試著無麼个用。毋過這下有苗栗个文創業者，同水庫烏泥拿來做成各式各樣个手工藝品同文創品。這站還同材料對環保紅毛泥，延伸到共款係廢棄物个玻璃渣、奧殼粉，甚至係塑膠粒。佢等同這兜材料加入創作商品肚，甚至行入學校同社區教學，同循環再利用个觀念帶分還較多民眾。希望透過創意同巧思，為永續環境盡一份力。 各種各樣堆到像山樣仔个回收品，工作人員个手無停下來過，依照經驗同各種个回收物進行分類。這兜大家看起來像个廢棄物，同時毋係一打眼个塑膠包材、樹枋仔、玻璃籠這兜，嗄做得成為你想就想毋著个文創商品。 老闆，我們想要設計另外一種新的循環材料，對，然後設計成我們自己想要的禮贈品啊，或是帶到我們的教育裡面這樣子。 苗栗个文創業者陳志偉同童維儀，也係去到一間環保回收廠去尋材料，想愛實地了解還有哪兜做得循環再過利用个材料，做得做出新个文創商品。 你們的素材本身就非常的樸素，是水泥的這種顏色嘛。那我覺得是不是有一些比較活潑一點的色彩？ 你可能平常就真的是把它丟到垃圾袋裡面，可能去做焚化。其實它可以再把它回來到不一樣的東西，然後做出不一樣的產品。 桌頂項洗當淨个塑膠碟仔，本旦其實都係廢料，大部分過去都會直接載到焚化爐燒忒。故所環保工程業者就愐兜仔計，同佢一個一個回收轉來，做出做得循環再過利用个材料，乜做得減少碳排量。 原本一天要載運9趟10趟的保麗龍，後來改做減容的動作以後，它變成3天載運一趟，就可以把以前這些量體全部都載掉這樣子。 環保工程業者帶等陳志偉兩公婆共下去參觀循環材料个製作流程，順來係仰仔同這兜垃圾變做黃金个呢？對一開始回收材料，經過機器當多个工序，係做出在輸送帶項一粒一粒个塑膠碟仔，歸個過程佢兜都試著去心思。 把各自需要的材料給挑開，那後來就經過分類打包，然後到了輸送帶，破碎成大概0.3公分左右的大小，然後經過那個塑膠造粒機的熔融，然後做成了塑膠顆粒。 無論係使用塑膠碟仔新个素材做出盆栽，還係頭下馬巧妙實驗用水庫个廢泥做出當得人惜造型个招財貓仔人公仔這兜，當受到消費市場个歡迎。毋過，佢兜其實除忒係文創業者，事實上還有另一個身份，就係耕種人。 這今年的陽光卵很漂亮，這個太裡面要撿起來，這個。 哦，這個還已經擋到了，把它撿起來。 擋到，把它撿起來。 34歲个陳志偉本來大學畢業過後，按算愛做電子工程師，乜決定同厥个細妹朋友結婚，人生个計畫都安排好了。毋過好點點仔一個新个想法，佢決定轉到家鄉，跈等厥爸爸共下耕種，還過兼做紅毛泥工程。 就看到長輩們其實務農一直以來都很辛苦，但是心裡其實有點掙扎，說到底要回來幫忙爸媽他們務農這塊，還是繼續留在北部？那後來想一想，還是回來鄉下好了，就是幫忙爸媽他們，爸爸就是種田，然後跟做泥做工程。 比阿志偉小2歲个餔娘童維儀，本旦係一個足球教練，在北部已經有固定个學生仔，降時結婚就想等同厥老公在臺北打拚，無想到老天公同佢安排得新个人生，對足球教練變做了背角鄉鎮个耕種人。乜認真生活環境所爭大嫲，頭下嫲當毋適應，乜輒常會偷偷仔噭眵。 然後她起初剛開始嫁過來，其實她晚上她好像很不適應，其實她有偷偷的流眼淚。 那時候我下來又沒有工作，然後又剛好懷孕，所以就沒有去找工作。我每天在這裡就看出去是田，沒有大家所想象的心靈會很平靜。我覺得我好可憐，所以晚上就會偷偷哭。 對工程師成為了耕種人，除忒愛適應新个生活，陳志偉乜係經學系，對屋下本旦係經營種西瓜、番薯開始，行行都係學問，厥爸爸就係佢盡好个先生。 啊，就是地瓜的種植的方式其實有好幾種，像它有分斜插法，就是插土裡深一點，跟水平法。你要它大一點，就是種寬一點；你要它果實，就是地瓜不要那麼多的話，就種密一點。 這一駁仔佢兜乜試等種藍莓，希望打幫這種高經濟个農作物，改變農村老農个耕種環境，乜想愛在陸地當中尋出新个藍金。 那時候的心情啊，我就是讓他們年輕人想做什麼就給他們做什麼，不要去阻擋他們。 那藍莓這個作物的，其實它小小的，採起來也不是高經濟產物，然後又是藍寶石，對，所以想說來種種看，我們這裡看有沒有機會可以翻轉我們這個後龍地區的一個藍金啊。 除忒耕種，陳志偉還同厥爸爸兼做紅毛泥工廠，本旦係想愛多學一息技能。毋過有一擺，厥餔娘个一句話，希望佢做得做紅毛泥个盆栽，分佢來種多樣植物，就係這句話，係意外展開了另一個新个人生。 然後後續就是因為太太的一個興趣，就是她喜歡種多肉植物，就那時候就因為她的一句話，幫她做了一個手做的水泥盆栽，就開始慢慢的創業這條路。 他就有點不務正業，然後上班就會被爸爸罵，說你做一做那邊的料要拿去灌水泥，那其實是灌回家，然後給我去種植物。 頭下嘛，厥爸爸係當反對，認為做紅毛泥盆栽、做文創，哪有辦法養一屋下大細。毋過阿志偉、阿維爾个性格，毋想愛輸分人，有想法乜願意打拚。佢兜就一直自家東山忙，證明分厥爸爸媽媽看，做文創乜係做得賺到當多錢。 起初也是一直被罵，對，說這樣子沒有用啦。我說怎麼沒有試，怎麼知道呢？他就算給我聽說，150，你一天要賣幾個水泥盆才可以養家？ 一開始是會擔心哦，做這個不知道會有什麼成就啦。啊，做一做，他們看他們越做，好像越有一種成就感了。啊，就我們做父母的就會比較放心啊，讓他們去做。 對一開始做紅毛泥盆栽，到下後定定仔認識循環材料，陳志偉兩公婆發現，本旦分人看做係廢棄物个水庫廢泥，乜做得做出文創商品。素材來源乜還較多，還較闊，做出个商品乜會想辦法分還較多人看著。故所佢兜早期去到各大市集擺攤仔，下後發現現代人壓力當大，像這種紅毛泥盆栽，無就係在桌頂項做得愛揇人心个細東西，其實當受著歡迎。一隻招財貓仔，頓真為佢兜打開新个賺錢个機會。 我們在那時候覺得招財貓是一個很受歡迎的吉祥物，就跟老婆討論了一下，就是設計了一個瘦版的招財貓，然後也是用水庫淤泥做的。那在跑市集的過程中呢，是吸取到一些經驗，就是說，感覺又缺少了一個味道。那一個味道就是那時候流行一句話叫「阿嬤養的特別胖」。那於是呢，就衍生出這一隻比較胖版的招財貓。 我們就開始再去調配一些比較不一樣的顏色，比如像黃色的就是招財，對，然後粉紅色就是招人緣、招戀愛，然後白色就是純淨的意思，綠色是健康，黑色是去惡、防小人用的。 文創商品毋單淨係造型同色當多變化，材料乜當多元。佢兜乜尋出來還較多个循環材料，對一開始使用水庫廢泥，到回收生物炭粉、人造樹仔、芋仔殼、玻璃粉，再過到這一駁仔接觸个再生塑膠粒仔，都分這兜本旦分人添放忒个材料有過新个生命。 木炭大家都會想要粗的，然後最細的下面的粉末，其實也有可能是回到垃圾場裡面。那我們炭其實是可以拿來做一個染料的部分，所以我們的招財貓如果看到黑色的，就是有加了生物炭的染料。然後像我們後來又有結合玻璃紗。 除忒招財貓仔，佢兜乜做白色袋馬仔婆神像人公仔，還加入了香灰，成為一兜信眾當中意个祈福細東西。阿維爾係負責設計，阿志偉係負責製作，還過尋做得用个材料。兩公婆巧妙實驗這條路，乜輒輒引致意見無共樣冤家。毋過兩儕人盡尾，總係尋得著溝通个方法來解決問題。 我們最常吵架的部分就是我畫完圖了，我覺得這個你做得出來，就是我已經好不容易雕了它曲線那一些，我覺得你做得出來。他說太難了，他不想做。 為了不讓它有氣泡產生，我們先把上面的氣泡先把它給消滅掉。那我們在做這個大型的公仔的時候，會先只倒一點點，讓它的表面呢，可以充分先吃到生物炭及水庫淤泥。 阿志偉負責研發製作，毋過製作項盡難克服个，就係做毋得分人公仔產生氣泡。對灌漿，到變硬，到盡尾个脫模，各隻步驟都有愛注意个關鍵。 其實我們在測試每一個材料的新研發的時候，其實都測試很久，就像碳的比例啊，要加多少，不單純只是加多少而已，然後還要想辦法如何去量產它。 兩公婆打好基礎過後，希望為地方做兜仔事情。佢兜這一駁仔乜成立一間工作室，請來在地後生人還有社區个媽媽共下加入，希望帶動苗栗地方个發展，大家共下變好。 其實是蠻高興，就是可以再回到家鄉，然後看到有人在做這種文化創業相關的工作，對。那我也覺得也是一個很好的開始。 對，我覺得老闆跟老闆娘他們那麼年輕，然後這麼努力的為這個環境，然後也給我們一個很普通的小老百姓一個工作的機會，又可以顧小孩，然後又可以來就是賺一點零用錢。希望大家可以跟我們一樣常常回家，然後跟爸媽一起吃個飯這樣子。所以我們就希望我們要落腳在苗栗，我們自己的家鄉，希望能印證更多就是心血來。因為水庫裡面土變多了，什麼就變少了？水就變少了，所以土對我們來講是一個需要處理的事情。 文創商品獨獨仔有个名聲，童維儀同陳志偉感受會著有還較多个責任，佢兜就開課教學，教民眾對認識水庫位泥，還過臺灣有哪兜做得再過利用个材料，再過運用各種个回收材料，做出當特別个細盆栽。 它大概的步驟分三個，然後灌注、拆模、抿實。對，我們裡面也有結合一些玻璃，然後跟塑膠微粒，這樣可以做結合，就會變很多不一樣豐富，就很豐富的一個抿實盆。 這個實例啊，其實也有那個保麗龍啊，去熔掉之後做成這個材料元素，我覺得太厲害了。 水庫淤泥盆栽很有成就感，很漂亮，很美麗，很讚。 同調配好个材料放入一個肚項緊攪，倒入盆栽个模具當中，等佢半燥濕忒過後，再過捽出靚靚靚个外表，做出有特色个細盆栽。童維儀乜希望未來做得做還較多个教學課程，愛來傳達好个循環再生个觀念。 環保再利用這樣子，係，這都當有意義啦，係，啊，因為係無來學个話，𠊎等毋知，就把它當做一般个T恤，有無？就拚忒咧，吼，又愛花當多个資源來處理它這樣子。 頭擺𠊎等會看著个屋仔哦，有个石獅子也係抿獅子恁樣哦，一隻一隻个石頭。啊，這下佢用个石頭哦，本無共色咧，你做得去發揮你的創意，然後幫自己配色。所以你做出來个盆呢，就會摎別人無共樣，你就有一隻獨一無二恁樣个擺飾品啊。 我希望推廣的是，這些材料不是垃圾，它是可以變黃金的。那我們今天用到這些材料，其實做出來的成品都是很漂亮，沒有你所謂想像的，它在旁邊是一個垃圾的存在。那這些土，我們就把它運用在我們的教育裡面，跟大家說，你們要珍惜水資源。 兩公婆當堅持自家个目標，使用環保再生材料來做出有附加價值个產品，除忒改變本旦个廢棄材料，分佢這兜有个新个生命，乜創造出還較多新个商機，乜為臺灣這塊土地帶來永續个新發展。